బీఆర్ఎస్ పార్టీకి నమ్మక ద్రోహం చేసే వారిపై తీవ్ర ఆగ్రహం వ్యక్తం చేశారు మాజీ మంత్రి ఎర్రబెల్లి దయాకర్ రావు. జనగాం జిల్లాలోని వివిధ గ్రామాల్లో బీఆర్ఎస్ పార్టీ నుంచి సర్పంచ్గా గెలుపొందిన అభ్యర్థులకు ఏర్పాటు చేసిన సన్మానం కార్యక్రమంలో ఆయన మాట్లాడారు. గ్రామ స్థాయి నాయకులైనా మండల స్థాయి నాయకులైనా ఎవరైనా కానీ పార్టీకి వెన్నుపోటు పొడిస్తే సహించబోమంటూ ఘాటుగా హెచ్చరించారు. మన పార్టీ ద్రోహం విషయంలో మండల నాయకులు మందరి నా లెవెల్లో అవసరం లేదు. మీరే మందరి కానీ ఉంటారు పోతారు పార్టీ చేసుకోకపోతే ఎలా ఉంటారు పార్టీ నుంచి ఏం అవసరం లేదు. ముందే నాశనం చేసే కంటే వెళ్ళగొట్టిండే నా ఉద్దేశం వెళ్ళగొట్టిండే. పార్టీకి వ్యతిరేకంగా పనిచేసిన ఏ స్థాయి నాయకుడైనా సరే వారిని గుర్తించి వెంటనే పార్టీలో నుంచి సస్పెండ్ చేయాలని క్యాడర్కు పిలుపునిచ్చారు మాజీ మంత్రి. ద్రోహులు వెళ్తేనే పార్టీలో కొత్త నాయకత్వం బలపడుతుందన్నారు దయాకర్ రావు.